블랙박스를 운전하실 때 소리가 이런 소리 띵동 유로 하는 충격음을 안 나오게 하기 위해서는 이 메뉴 버튼에서 메뉴 오디오 설정 효과 설정에서 효과음 오프를 하시면 녹화를 시작합니다. 운행 상태에서 충격이 빨간색 발생해도 이 음이 나지가 않습니다. 그리고 녹화를 종료합니다. 이 멘트까지 안 나게 하기 위해선 이 효과음까지 오프하시고 음성 안내까지 사용 안함 이렇게 하시면 아예 터치 소리 이 안내 멘트까지가 아예 나오지가 않습니다. 그러고 한 달에 한 번씩 아니면 한 달에 두 번씩 요 SD 포맷을 시동 킨 상태에서 해주셔야 SD 카드가 한 6개월 정도 갑니다. 기본적으로 3개월마다 교환하는 거지만 보름에 한 번, 한 달에 두 번 정도 포맷을 해주시면 SD 카드가 오래 갑니다.